น้อง วันนี้เป็นวันฌาปนกิจศพของพี่เขยเด้อพี่น้องเด้อ ส่งสการพ่อใหญ่เยาะจ้ะ นี่ก็ลงมาอยู่ในงานนี่แหละเบิดมื้อ ตอนนี้กำลังสิเอาลงป่าแล้ว เออ ถ่ายไปแล้วเด้อ ได้ดีพี่น้องเอ้ย หาใครแต่ว่าฝนบ่ตกพี่น้องมื้อนี้ เพราะว่าเสียมื้อวานแล้วก็เอาลงมื้อนี้เลย วันอังคาร เพราะว่าบ่ทางฝั่งลาวนี่ คันสมมุติว่าเอาลงฮอดถืกมื้อมาแล้ว บ่ได้ว่าสวดสามมื้อสามหยังดอก เอาลงเลย บางมื้อก็เสียมื้อนี้ก็สะดวก เอาลงมื้อนี้ก็ได้ ไปป่าช้าพุ้นล่ะจ้าพี่น้อง ซอยกันเด้อ ซอยกัน ตาย เบิดกรรมเบิดเวรบัดนี้พ่อใหญ่เยาะเอ้ย เซาเจ็บเซาปวดแล้วบาดนี้ ผู้อยู่ก็สู้ต่อไป เดินยังเดินยังเดินยังเดินมาซอยกันยังเดินเด้อ เพิ่นมาเอาองค์นี้นะ มื้อนี้ก็เหลือแต่เมียกับหลานพี่น้องเอ้ย กับหลานบัด เอาขึ้นมา ขึ้นมา มาเลยหน่อย ในงานไปเที่ยว งานนี้เที่ยว อยู่กัน ไปขายน้ำ เราจะ บ่ปิด บ่เอาเสื้อนะ หมวกมันสิ จะไปขายน้ำสะก่อน ป่าช้า ป่าช้า ไปซื้อน้ำซอยได้เด้อ ให้ดูหลานจักคนบวชนำ จั่วน้อย จั่วหยัง จั่วน้อยน้อยนะ จั่วฮาบ่ ลูกอันจั่วเสียงบ่ อันอยู่ทาง บ้านนาคูนะ เออ แม่นบ่ เออ บักไข่เน่า โอ้ย จั่วไข่เน่า โอ้ย จั่วไข่เน่า อันนี้ลูกชาย ใช่ จักแล้วก็บ่จัก อันนี้ลูกที่สาม เพราะว่าแม่น จั่วอ้วน ปาด สุกมันก็ได้หลายแท้ มันเหรียญบ่ เหรียญหยัง มีแต่เหรียญบาท เหรียญสอง แต่ 20 ปลายสิบ่จักบ่ โอ้ 30 บ่จัก โอ้ ไว้แท้มือ เอาลาวน่ะเตรียมมาเก็บ โอ้ สอง สี่ หก เจ็ดแล้ว เจ็ดแล้ว แปด ได้ไปจัก 30 10 แล้ว โอ้ มีแบบเหรียญสองเด้อ เออ ฮ้อนงานนี่ โอ้ จับพุ่น จับพุ่น พูดกันเด้อบ่ เหรียญสอง งานพิเศษถ้าได้นี่นะ งานอดิเรก งานหาเก็บเงินตามมันงานศพนี่นะเนาะ เออ งานหาเงินง่ายแล้วปักสุก สิได้งานอันเป็นยายสีเด้ เออ ได้ปันกับประกันกับบักเด้งเลย ก็ร้อย นั่นแม่นอีหลี โอ้ย คักน้อยอ่อย ค่อยๆ พัดไปค้างหยังอยู่ในกอหญ้า ขี้ดินอยู่นึกว่าเฮ็ดเสียงมา บ่แม่นแมง ร้องเพลงบ่ บ่แม่นแมงจิหลอ หลานมาอีแม่ จะคืออันเสียงอีหยังแม่ คือเสียงมา คือเสียงมาเดียววะ โอ้ย แม่ก็โอ้ยละบาด โอ้ ไปได้ติ อันนี้ผู้ใดน่ะ มีเขาชี้แม่วะ ปาดนับดู สุก พูดกันได้ ฮะ เอาเฮ้ย พูดกันก็อัดคลิปไว้แต่ว่า นับย่านโกง แบ่งครึ่งไป เออ แบ่งครึ่งได้หั่นน่ะ ข้าวแกซอยอีกคนหนึ่ง วัดครึ่งหนึ่ง เอาไปครึ่งหนึ่ง อย่าได้ อ่ะ อย่าได้ เฮ้ย สุก พูดกันบ่ พูดกัน มึงนับมึงดูมันสิได้จักตัวเล่น ขอบใจ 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 อย่านะ มันได้เอาไปให้พ่อใหญ่วันคือการชุกตัวนะ ไปเล่นกุ้งไก่เสียแล้ว เออ ไปเล่นกุ้งไก่ไปเลย นับมึงดูสุกได้จักบาท นับ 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 บ่ต้องนับ เอาสิ เอาเนี่ย เก็บมาเลย โอ้ ได้ 20 บาท 30 ผู้จัง บ่มีคนเก็บ 40 โอ้ จนเต็มกำบ่ เอาไป ไป ไปกินเครื่องซุปไปบัดนี้ พ่อใหญ่เยาะเด้อ ลูกไผ่ที่ดีเย็นเหล้าให้ปู่กินพุ้น ผู้เดียว ลูกไผ่ที่ดีน่ะ ให้พรอีกบ่ เขาบ่ได้ให้เงินบ่ ค่าเย็นเหล้านะ พ่อใหญ่คำหมูบแล้วบ่ พ่อใหญ่คำน่ะหมูบแล้ว เออ ไอ้พ่อแล้วเฮ้ย พ่อใหญ่คำกับแตรดนั่น พ่อใหญ่ดอมพ่อเก่าเด้ ลาวเมา ลาวหมูบแล้ว โอ้ย โอ้ เรื่องเมียเก่าลาว ไป บาดนี้พ่อใหญ่เยาะ เซาเจ็บเซาปวด แล้วก็ขึ้นสวรรค์ชั้นฟ้าเด้อ บาดนี้เด้อ อ้าว ไปนะแม่ ไป ซอยนะแม่ ไฟไหม้เฮือนลาวแล้วนะ ไปนำหวดให้นะแม่ ซอยแล่นซอยนะแม่ ซอยนะแม่ ไป ไป เมือบัดนี้ ไป พ่อใหญ่เยาะเอ้ย กลับมาเวรแล้วเจ้า มันเซาเจ็บเซาปวด กลับมาแต่ส่งสการ พี่น้องเอ้ย มาลูบเป็ดน้อยค่อย เป็นยังไง มีตัวง่วงเหงาไหม ฮะ มีตัวง่วงเหงาไหม ไป ลุก เร็วๆ ลุกเร็ว เนี่ยมีอยู่แต่ตัวหนึ่งนะ เฮ้ย เด็ดตัวมาแต่น้ำเบาน้ำนี่ ไม่เข้าใจแบบนี้นะ ไม่เข้าใจนี่ ว่ามันเป็นอิหยัง คันว่าเอายาให้กินก็กิน เมื่อยเด้ นี่นะ ยากะยาพี่นายสั่งมาให้แต่กลางกรุงเทพฯพุ้น กะโดนรักษาเป็ดโดยเฉพาะนี่ มันก็คือบ่เห็นแก่เห็นเกิดอิหยังบ่สู มึงก็ได้ เมื่อยนำเด้ มาเฮ็ดยากเฮ็ดซาแท้ เป็นคนยึงกึ่งตึงกิ่งติ่งอยู่ แท้ละใหญ่เลย ได้อยู่นำเบาน้ำก็คือบ่ได้เป็นอิหยัง เมื่อยท้อแท้ซะเหลือเกินเนาะ โอ้ย เลี้ยงให้ใหญ่ให้โตก็บ่ใหญ่ดอก ขนาดนี้เลย เหงาตัดยอดแต่แดดอยู่เนี่ยพุ้น อ๋อ อันนี้ให้กินพันแฮงกะเหงา ข้อยกะยอมแล้วขนาดนั้น ว่าบ่เป็น เกินคือจังหวัดหนาวอยู่ซะ โอ้ เด้น่ะ กระด้งกระเดื่องเด้ มื้อเช้านี่คือยังบ่ทันเป็นหยัง นี่ก็เริ่มอีกแล้วเด้นี่ แต่เป็ดน้อยตัวเอามานำนางเจี๊ยบนั่น เป็นมันก็หันอยู่ ตัวมานำบ่าวน้ำนี่ก็เป็นย่างกระต่องแก่งแต่งอยู่ เมื่อยเด้อเอ้ย เอาหยังมาเลี้ยงก็สิตายยีแข้วหมดนี่ มันเหลือใจเด้อเนาะพี่น้องเอ้ย คันหมาบ่กัดตาย เลี้ยงให้ดีก็บ่ยังนี่ กินให้มันใหญ่ มันขี้ไวๆ ดูมันเป็นอะไรสู มันบ่เป็นยาบ่ เบิ่งสิเปลี่ยนน้ำมันซะก่อนพี่น้องเอ้ย แทบสิบ่ได้ถ่ายคลิปเลยมื้อนี้กะ ไปอยู่ในงานศพนั่นแหละพี่น้องเอ้ย ส่งสการพี่เขย ผัวยายเซ ลูกป้า ลูกลุงนี่แหละพี่น้องเอ้ย พี่น้องกันนี่แหละ ตามคลิปหน้าก็แล้วกันจ้ะพี่น้องเอ้ย พี่น้องว่ามันสิลุ้นให้ มาลุ้นนำข่อยว่ามันสิเหลือจักโตเป็ดข่อยนี่นะ มันสิเหลือรอดให้ใหญ่อยู่บ่ ยังเหลือ 55 ตอนนี้นะ 55 ตัว ตายไปอยู่มื้อละโตสองโต ใหญ่พอวิทย์ แล้วก็ตัวห้องบ่าวนำเอามาแล้วก็ยังง่วมเหงาเต่าตุ่นอยู่ ข่อยเลี้ยงเป็ดขาวบ่รู้บ่ สิกลับมาเลี้ยงเป็ดดำคือเก่านี่มันเป็นแนวใด